준혁이의 나 이거 태어나서 처음 들어보는 박사긴 박사인데 총박사는 뭐야 총박사. 알아. 매니아구나. 나 그 봤어 거기서. 밀떡. 야 나도 밀떡이야. 무슨 떡? 밀가루 넣고. 내가 그럴 줄 알았어. 쌀떡 싫어하거든. 밀리터리 덕후. 그래. 제가 특공대를 나왔거든요. 특공대 나왔어? 그때부터 좋아했고. 그렇게 안 보이지. 아니 그럼 특공대 나왔으면 총을 그러니까 프라모델 만드는 장난감 총 뭐 이런 거. 그래서 그 밀떡이 된 거야. 그래서 총을 좋아해. 갖고 왔어 그러면? 학교에 갖고 오면 안 돼? 학교에 갖고 오면 안 되지. 물론 안 되지. 그래서 그러니까 소리로만. 모양이 소리로만. 아 진짜 그게 가능해? 자, 총을 꺼내는 것부터. 그럼 2차 대전부터 시작할게. 2차 대전. M1 소총. 느낌 난다. 핀이 나가는 거지. M1 소총. 근데 동작이 그리고 또 MP5. 브루스 웰리스가 쓰던 총이지. 다이아드에서 MP5. 자, 무전을 먼저 하지. 메이데이 메이데이 에니 커피 채널 라인 나카타니 프로젝트 오토메이드 웨폰스. 브루스 앨리스가 보인다. 한창. 이렇게 쏘는 거지. 바주카프 한번 날려주세요. 바주카포. 소냥 왜 이러셔? 쭈빠찌. 땅! Coming! Fire home! Fire home! 술탄 얘기는 없었잖아. 얘는 다 알죠. 너 열심히 한다 야. 내가 볼 때는 국민아 너 스태프들 있잖아. 내가 볼 때 야망 있어.